1년 전 호놀룰루 어디쯤에서 바다는 비행기를 삼켰다. 자네도 마지막 인사도 남기지 않았다. 그날 나의 삶은 끝났고 나는 살아간다는 의미를 잃은 채 그렇게 죽은 사람처럼 1년을 살았다. 내 생명 같은, 내 심장 같은 아들은 마치 전기가 나간 것처럼 순식간에 내 삶에서 사라져버렸다. 어이가 없었고 믿을 수도 없었다. 도대체 아무 현실감 없는 비극에 난 울지도 못한 채 이곳으로 달려왔고 많은 가족 잃은 이들과 섞이면서 그제야 목 놓아 울었고 하늘을 원망하고 내 신세를 원망하고 말 한마디 없이 떠나간 아들을 원망했다. 그렇게 1년을 마치 미친 여자처럼 방황하며 살았고 내 삶은 더욱 피폐해져만 갔다. 우리는 그 바다가 한눈에 가장 잘 보이는 언덕을 골라 추모비를 만들어 세웠다. 사라진 사람들이 다시 돌아오기를 바라면서 그리고 남겨진 사람들이 서로 기대 설 수 있도록 바라며 나는 다시 호놀룰루에 왔다. 이 공항의 공기가 낯설지 않다. 처음 온 날도 떠난 날도 그리고 오늘도 나는 같은 문을 통과한다. 1년이란 세월은 아무런 의미가 없었다. 내 전부를 잃은 상실감은 육신이 사라져 없어질 때까지 아마도 내 온 생을 짓누르리라. 자식 잃은 애미의 상처는 아물 수도 생살이 돋을 수도 없으리라. 그 슬픔과 아픔을 견줄 만한 것이 이 세상에 또 있을까? 햇살은 밝고 하와이의 풍경은 그림 같았지만 난 상처받은 짐승처럼 자꾸 몸이 웅크려진다. 아들이 사라진 곳과 가까워지고 있다는 서글픈 감정 외엔 내겐 아무런 감흥이 없었다. 카이미나 빛이 부근 추모비가 있는 작은 언덕. 추모비에는 희생자들의 이름이 새겨져 있고 낮은 계단들이 있고 그곳에서 몇몇 방문자들이 꽃을 놓고 추모 기도를 하고 있다. 준호야, 엄마 왔어. 넌 여기 없겠지만 그냥 여기라도 안 오면 엄마가 너를 만나러 갈 데가 없어서 말이야. 실종된 이들의 이름이 적힌 묘비만 덩그러니 있는 이곳에서 결코 울지 않으리라 했는데 나도 모르게 눈물이 주르륵 흘러내리고 있다. 죽음도 보지 못한 아들을 이곳에서 추모한다는 게 말도 안 되는 일이었지만 막상 이 앞에 서니 찰나지간의 슬픔이 가슴 밑에서 치밀고 올라와 울컥울컥 울음을 뱉어냈고 어느새 눈물이 흘러내렸다. 나는 그렇게 계획하지 않았던 슬픔의 오열을 내뱉으며 추모비 앞에 한참을 서 있었다. 그때 누군가 옆에서 하얀 꽃을 놓았다. 아, 그러고 보니 난 꽃을 안 사왔구나. 나는 나도 모르게 꽃을 보자 엉뚱하게 내심 중얼거렸다. 햇빛은 빛났고 구름 한 점 없는 파란 하늘, 초록색의 싱그러운 숲의 세상과 푸른 바다가 어우러진 참 그림 같은 곳이었다. 저 멀리 간간히 밀려와 부서지는 파도 소리만 들릴 뿐 아주 작은 숨소리까지 느낄 만큼 평화스럽고 조용했다. 나는 애써 고개를 돌리지 않았다. 상실의 고통은 텅 빈 고독으로 다가와 때론 타인과 눈을 마주치는 일조차 버겁게 한다. 옆에서도 조용히 서 있을 뿐 아무런 기척이 없다. 나처럼 실종자의 가족일 게다. 그냥 왠지 모르게 그 사람의 슬픔이 내게도 전해진다. 그제서야 나는 슬며시 고개를 돌려 그를 보았다. 엄마 저 왔어요. 그가 추모비를 보며 작게 중얼거리는 그 한마디에 내 가슴이 쿵 하고 내려앉았다. 그의 목소리는 마치 내 아들이 살아 돌아온 양 너무나도 아들의 음성을 닮았다. 그러고 보니 큰 키, 단단한 체격까지 아들을 닮았다. 마치 죽은 내 아들이 다시 내 앞에 살아 돌아온 것처럼 나는 너무나도 놀랬다. 나는 잠시 아들을 닮은 그를 멍하니 바라보았다. 나는 나를 의심했다. 혹여 아들을 잃은 아픔에 또래의 젊은이를 아들을 닮았다고 착각한 게 아닐까 하고 그런 복잡한 심경을 떨치고 난 다시 그를 바라보았다. 하얀 피부에 잘생긴 얼굴, 어딘지 강인하고 믿음직스러운 모습, 조금은 고집스러운 인매. 얼굴은 다르지만 준호와 묘하게 닮은 내가 간직한 내 아들의 그 분위기,
그 느낌 그대로 내 앞에 서 있었다. 순간 이유를 알 수 없는 반가움과 애틋함으로 가슴이 벅차오르고 떨렸다. 이 사람은 엄마를 잃었구나. 저런 이를 어째. 저 나이에 어찌 이 큰 슬픔을 감당할꼬. 폭포처럼 쏟아지는 수많은 생각을 하며 그를 바라보았다. 하지만 이내 이게 무슨 아들의 추모비 앞에서 웬 오지랖이며 아들을 잃은 내 슬픔이 다른 이의 슬픔을 걱정할 정도로 여유 있고 가벼웠나 하고 쓸데없이 모르는 일을 걱정하는 나 스스로를 나무랐다. 그러자 이내 차가운 현실이 가슴을 식혀주었고 나는 이 반가움이 너무도 허무하고 쓸데없는 것임을 자각했다. 이내 난 고개를 돌렸다. 그런데 그때 그 남자가 나에게 말을 걸었다. 아, 지금 생각하면 절대로 그때 그는 내게 말을 걸지 않았어야 했다. 나도 그냥 무심히 지나쳐야 했었다. 우리는 다가올 스스로의 또 다른 운명과 파도를 알지 못한 채 서로의 세계로 스르르 엮여 들어가 버렸다. 혹시 작년에도 오셨죠? 네, 그래요. 그쪽도요? 네. 저는 어머니를 잃었습니다. 저는 아들을요. 예상은 했지만 그는 엄마를 잃었다. 난 그 순간 혹시 그의 엄마는 내 아들을 천국에서 만나 이야기를 나눴을까? 라는 생각을 했다. 아무 의미도 없지만 그냥 그런 생각을 했다. 우리는 무심한 듯 서로의 이름을 묻지 않았다. 하지만 나는 이름 모를 그와의 만남이 묘하게 내 마음에 어떤 보상 같은 위로가 되어 나를 감싸는 듯 했다. 살아남아 있는 서로에 대한 위로랄까? 애틋함일까? 보이지 않는 알 수 없는 파장이 우리를 따뜻하게 감싸는 것 같았다. 가족을 잃은 공통점이 서로를 조금은 허물없게 해주는 듯 했다. 낯선 이에 대한 경계라든가 어색함이 그다지 느껴지지 않았다. 아니, 오히려 그와 반대로 이상한 반가움이랄까 그런 것이 있었다. 짧게 나눈 두세 마디가 슬픔으로 미세하게 떨리는 목소리가 서로의 사연을 충분히 설명한 것이었다. 아들을 닮은 잘생긴 남자는 내 마음을 조금은 밝게 해주었고, 뭐랄까 경쾌하고 상쾌한 그런 찬 공기가 훅 코로 들어오는 느낌이었다. 수색 소식이 끊겼을 때 저는 매일 바다 지도를 봤어요. 어머니가 어디쯤 이름 모를 무인도 같은데 닿지 않았을까 하는 터무니없는 상상도 해보고요. 나도 그래요. 아들이 어느 날 문득 문을 열고 들어와 엄마 나왔어 하고 하얗게 웃을 것만 같았어요. 바보 같은 상상을 끝없이 했죠. 그때 꽃이 바람에 쓰러진다. 두 사람이 동시에 손을 뻗었고 그와 나의 손이 닿았고 그의 손이 시차로 인해 내 손을 움켜쥐었다. 그는 이내 화들짝 놀라 내 손을 놓고 황급히 자기 손을 거두어 들였다. 그건 너무 짧아서 우연 같았고 너무 선명해서 우연이 아닌 듯 했다. 그는 조심스레 웃으며 죄송하다고 했고 나는 아무렇지 않은 듯 누구 잘못도 없는 일이었다고 말했다. 하지만 솔직히 그 순간 나는 불에 댄 것처럼 손이 화끈하고 뜨거워진 느낌이었다. 그의 정갈하고 두툼한 손이 가녀린 내 하얀 손을 잡았을 때 짜릿하게 전해지는 그 느낌. 뜨겁고 기분 좋은 표현할 수 없는 야릇한 느낌이 내 손을 타고 가슴으로 쳐올라왔다. 아, 너무도 야릇하면서도 가슴이 두근거리는 정말 이상한 느낌이었다. 그가 황급히 내 손을 놓고는 입을 다물고 묘비로 눈을 돌리자 나는 이내 알 수 없는 아쉬움, 기대, 편안하면서도 불안한 느낌이 복잡하게 일었다. 내 손등에 잠깐 스쳤던 그의 체온이 묘한 두근거림을 안기며 길게 머물고 있다. 카이마나 비치 호텔의 카페. 창밖으로 카이마나 비치가 보인다. 준호야. 여기. 아차, 나는 그를 보며 내 아이의 이름을 불렀다. 그리고 곧바로 깨달았다. 지금 내 앞에 앉아 있는 사람은 내 아들이 아니라는 사실을. 그가 말했다. 사실 저도 아까 몇 번이나 어머님을 엄마라고 부를 뻔했어요. 괜찮습니다. 나도 모르게 그렇게 불렀네요. 미안해요. 근데 그 어머님이란 호칭은
한국에서 병원을 가든 가게를 가던 어디를 가던 나이든 여자 부를 때 저기 어머님 할 때 그 어머님이죠? 좀 상투적인. 아니, 아니에요. 그렇다 해도 난 뭐 상관없어요. 날 어머님라고 하셔도. 맞는 말인데요, 뭐. 내 이름을 부르시기도 그렇고 알지도 못하고. 그때 웨이터가 하와이 디저트를 가져온다. 이거 저희 어머니가 좋아하시던 거랑 비슷하네요. 우리 아이도 참 좋아했는데. 우리는 잠시 눈을 마주치다가 둘 다 웃었다. 우리는 이끌림에 못 이겨 그 자리를 차마 떠나지 못하고 머뭇거렸다. 그를 바라보는 시선을 거두기가 너무 어려웠고 그와의 헤어짐이 무척이나 싫었다고 해야 하나? 돌아서지 못하는 나나 그나 우리 둘은 쭈뼛대고 있었고 그나마 남자인 그가 먼저 차 한잔하고 가자고 호텔 카페로 이끌었다. 솔직히 말해 그와 조금만 더 같이 있고 싶었지만 그런 내심을 숨기며 나는 무심한 척 그럴까요? 하면서 그의 뒤를 따랐다. 그렇게 우린 카페에 앉아 서로를 마주보게 되었다. 우리는 두 사람의 슬픈 그날의 사연은 접어두고 많은 이야기를 나눴다. 내 아들과의 그의 엄마와의 추억을 얘기했고 아들에 대한 엄마에 대한 서로의 즐거웠던 감정들을 풀어내며 이야기꽃을 피웠다. 마치 우리가 그 아들과 그 엄마와 기쁜 재회를 한 듯 말이다. 서로를 마주보고 웃으며 마치 소중한 사람을 찾은 듯 이 순간이 사라질까 조급했고 시간이 지날수록 조금 더 하며 지치지 않고 서로를 바라보며 웃고 즐거워했다. 하하호호 웃으며 지치도록 얘기했지만 서로에게 채울 수 없는 허전함이 여전히 문득문득 느껴졌다. 어느 순간 우리는 자신들의 처지를 잊은 채 서로가 너무 오래 있었음을 비로소 느꼈다. 그렇게 느낀 그 순간 나는 안타까움에 조바심이 났다. 오히려 내게는 그와 헤어지기 싫다는 감정이 스르르 물 한 개처럼 피어오르기 시작했다. 그만 헤어져야 한다는 생각에 내 가슴이 먹먹해지고 불안한 건 왜일까? 그날 밤 그와 헤어져 호텔 방에 돌아와 나는 내게 물었다. 정말 오래간만에 짓는 미소, 웃음, 즐거움의 시간이었다. 무엇이 나를 그렇게 즐겁게 한 걸까? 무엇이 사랑하는 아들을 잃은 죽을 것 같은 고통스런 상실감을 그렇게 까맣게 잊도록 한 걸까? 뭐에 홀린 듯 나는 아들을 잃은 상실감에서 벗어나 그 사람과 종일 밝게 웃었다. 이런 즐거운 마음이라니. 이게 바로 그 사람 때문인가? 설마 그럴 리가 하고 나는 부인을 했지만 그렇지만 나는 이내 그것이 바로 그 때문임을 깨달았다. 그거였다. 그는 아들의 건강하고 싱그러움을 그대로 간직한 사람이었다. 무엇보다 총명하고 믿음직스럽고 신사 같은 착한 젊은이의 모습이 아들과 그대로 닮았다. 바라만 보아도 왠지 즐거웠고 신이 났고 가슴이 울렁거렸다. 이런 세상에 아들을 닮은 어린 남자가 나를 이토록 즐겁고 신명나게 하고 힘이 나게 하다니. 가슴이 두근거릴 정도로 즐거운 마음과 행복한 마음이 차오르다니. 이건 무슨 마음일까? 그래, 아들 닮은 남자를 만나 예전 아들과의 한때처럼 즐거울 수는 있지. 아들이라 생각하고 웃으며 슬픔을 잠시 내려놓을 수는 있지. 하지만 그건 아들 같은 것이지. 그가 내 아들인 것은 아니다. 그러니 아들에게 갖는 마음일 수는 없다. 그렇다면 이건 너무 지나친 기쁨이지 않나? 나는 너무 혼란스러웠다. 갑자기 닥친 설레임과 기쁨, 즐거움에 난 몹시도 당황스러웠다. 예전에 언제나 아들에게 느끼고 있던 그 사랑하는 내 분신에 대한 기쁨과는 전혀 달랐다. 지금은 아들을 떠올리면 당연히 너무도 슬프고 가슴이 터질 듯 아프고 답답하다. 그리움은 물론이고 만날 수도 잡을 수도 없는 불가항력적인 이별이 주는 아픈 마음이었다. 그러니 지금 느끼는 기쁨이나 설레임은 아들을 향한 그것과는 달랐다. 분명 그런 것은 아니었다.
아들이라면, 아들을 닮아서라면 지금의 나는 분명 설레이고 기쁘고 즐거울 수가 없다. 내일 모레면 50인 여자가, 아들이 비명 행사당해 가슴이 파괴되어 버린 여자가 무슨 설레임일까? 그것도 아들 또래의 어린 남자에게 말이다. 그럼 이 마음은 대체 무엇이란 말인가? 어떤 말로도 난 설명할 수가 없었다. 설명은커녕 아직도 두근대는 이 설레임을 부인할 수 없었다. 나는 예전 아들을 보면 문득문득 우리 아들 여자애들한테 참 인기가 많겠다. 고생 좀 하겠는데? 라는 생각을 하곤 했다. 그럼 지금 그에게 알 수 없는 야릇한 호감을 갖는 내가 오늘 처음 만난 어린 남자에게 그런 거란 말인가? 아들을 바라보며 가슴 설렜던 바로 그런 여자애들처럼 철없고 어리석은 여자가 된 것인가? 아들을 닮은 젊고 어린 남자에게, 아들뻘인 사내아이에게. 아들이 마치 살아온 듯한 느낌이지만 그는 분명 아들이 아닌 온전히 남인 사내다. 그럼 오늘 그와 있으며 느낀 것은 여자가 남자에게 느끼는 세속적인 느낌이고 감정이란 말인가? 그럼 오늘 그 남자와 있으며 내가 느낀 그것은 내가 아들에게 염려했던 철없는 여자애들의 그것과 같단 말인가? 아, 천부당 만부당한 소리였다. 자기 심장 같은 아들을 잃은 여자가, 인생이 송두리째 날아간 여자가, 50이다 된 여자가, 아들을 까맣게 잊어버리고 아들을 닮은 어린 사내에게 여자로서의 야릇한 감정이라니. 이런 말 같자는 일은 있어서는 안 되지. 그럼 안 되고 말고. 밤새 나는 말도 안 된다고 되뇌이고 또 되뇌었지만 그 끝에는 나도 모르게 저 밑에서 스물스물 올라오는 마음이 이렇게 말한다. 아, 그가 보고 싶다. 또 그를 만나고 싶다. 나는 알 수 없는 내 감정에 소스라치게 놀라며 하얗게 밤을 지샜다. 다음날 밤새 뒤척이다 나는 그곳으로 일찍 갔고 그도 그 즈음에 도착했다. 나는 그를 보자 얼굴이 화끈할 정도로 달아올랐다. 행여나 내 마음이 얼굴에 쓰여 있지 않을까 하며 질의 부끄러움에 빨갛게 물드는 걸 느꼈다. 아, 안녕히 주무셨어요? 네. 그쪽도요? 짧은 정적 속에 나는 어색해 웃었고 영문도 모르는 그도 가볍게 웃었다. 웃는 그의 미소가 아침 햇살 속에 너무도 싱그럽게 빛났다. 나는 그 미소를 보며 또 한 번 얼굴을 붉혔다. 가슴도 무한하게 두근두근 작게 방망이질을 했다. 우리는 아직 서로의 이름을 모른다. 마음 한편으론 그런 채로 서로의 길을 다시 돌아가야 하지 않을까 생각했다. 가슴이 또 답답해졌다. 우리는 또 시간 가는 줄 모르고 그렇게 끊임없이 솟아나는 서로의 얘기를 나누었다. 그의 잘생기고 순수한 얼굴은 내 앞에서 눈부시게 빛났고 난 그의 얼굴에서 눈을 떼지 못하고 수다를 떨고 있었다. 이야기를 하면서도 나도 모르게 아, 참 이 애는 정말 눈부시게 빛나는구나 하며 감탄을 거듭했다. 내 마음이 만들어낸 느낌일까? 내 생각에 그 역시도 나를 볼 때면 마치 눈이 부신 듯 하였고 얼굴을 살짝 붉히고 내 얼굴을 제대로 쳐다보지 못했고 부끄러운 사춘기 소년이 소녀 앞에서 눈둘 곳을 찾지 못해 어색하게 두리번거리는 것처럼 보였다. 그를 부르고 싶지만 이름을 물을 수 없었다. 내 아들에게 마치 죄를 짓는 듯한 기분이 들었다. 적어도 나는 그의 이름을 묻는 내 마음을 내가 아니까. 내일도 여기서 볼까요? 또 우리의 시간은 번개처럼 흘러갔고 서로의 시간으로 돌아가야 할 즈음 그가 내게 물었다. 나는 눈을 내리깔고 그저 고개만 살짝 끄덕였다. 그 순간 우리 사이엔 설명할 수 없는 그 전과 같은 슬픔과 공허는 물론이요. 그 위에 새롭고 위험한 떨림이 오버랩 되는 게 느껴졌다. 나는 그때 마치 신들린 것처럼 무언가를 느꼈다. 이 남자와의 만남이 내 삶을 송두리째 바꾸게 될 거라는 것을. 이 남자는 정말 내게 위험한 사람이라는 것을.
나 역시도 이 남자에게 정말 위험한 사람인 것을. 순간 아들의 얼굴이 미소를 지으며 눈앞에 오버래핑 되고 있었다. 다음 회에 계속.